বাড়াইয়া গিফট হওয়া লাগবো, নাই লইতো না। অনে একজন আফা আইছইন, বুঝছইন না? আফারে জিকার করমু, ইনো আইয়া কিলা লাগলো বা লীলবাগানর যে অডিয়েন্স যারা, অডিয়েন্সে কিলা কিলা লাগলো। আফা, কিতা খবর? আপনার কি খবর? ভাল নে? ও, আপনার নামটো কি? মোৰ নাম মধুস্মিতা বৰুৱা। আচ্ছা, ইয়াত আহি কেনেকুৱা লাগিছে আপোনাৰ? ভাল লাগিছে। অডিয়েন্স? সকলোকে সহযোগিতা পাই ভাল লাগিছে, সকলোৱে খুব ভালকে খেলিছে, সহযোগ কৰিছে আমাৰ লগত, ভাল লাগিছে। অডিয়েন্স যি আছিলে ইয়াত, অডিয়েন্সে সহযোগিতা কৰিছে নেকি আপোনাৰ খেলটোত? কৰিছে। অডিয়েন্সে পাইছে নেকি? পাইছে, গিফ্টো পাইছে ইয়াত বহুতে। আৰু এই বজাৰখনৰ নাম কি আপুনি জানে? বজাৰখনৰ নাম নীলবাগান। নীলবাগান, নীলবাগান। আজি ফাৰ্ষ্ট টাইম আহিছোঁ, আচ্ছা, আচ্ছা, ইমান চিনি নাপাওঁ। এনে আপোনাৰ ঘৰ ক'ত? মোৰ নগাঁও। অ, ভাল লাগিছে তো ইয়াতে? ভাল লাগিছে, ভাল লাগিছে। ধন্যবাদ। যুদিন আপনারা এখন বর্তমানে খেলাটা চলের, যুদিন অন থাকি কেউ বন্দুক মারিয়া, হউ দেখো বন্দুক তো আইতা, মানে খালি খেলির লগর বন্দুক, বুঝছইন না নি? আর যুদিন অন থাকি বন্দুক মারিয়া ফাটাইতে পারইন, তাইলে একটা প্রাইজ আছে। তে আমি একটা চেষ্টা করি দেখমু যেন আমি অন থাকি বন্দুক একটা ফাটাইতাম পারি আর নি। মারো। লাগতো না তোমার। উঠো নাই। নাই। গুলি করে লাগবো, গুলি করে লাগবো তারা। এগু গুলি করে দাও, তার থাকি ফাটাই। গিফট পাওয়া লাগবো তো। ফাটাইয়া গিফট হওয়া লাগবো, নাই লইতো না। গিফট পাওয়া লাগবো তো। গিফট আমি আপনাইন্তরে দেখাইয়ার যেন যুদিন এগুদি কেউ ফাটাইতে পারইন, ভিভো V20, Vivo মানে যে অফার আইছে, কোম্পানির মানুষ আইছইন, আর অফার আইছে যেন ও দেখো সবটা রেডি আছে, বুঝছো? কিতা করতাম, নিজে তো আর দূর থাকি নিশানা লাগাইয়া ফাটাইতাম পারছি না, তারও গিয়া ফাটাইছি, এর বাদেও একটা গিফট পাইমু, কিতা লাগি? এই যে তো এগু পাওয়া বনতা হে ইয়ার। তো ভাই, কিতা গিফট পাইমু কও চাই? তুমি এত ভালো ইউটিউব চ্যানেল একটা চালাইরায়, এটার লিগা তোমারে। Thank you so much. আর ভিভোর তরফ থাকি ও দেখো, একটা গিফট পাইছি, আর মুই গিফট আগেও একটা পাইছি দাদা। তে ইটার বিষয়ে আমরা থোড়া কও চাই, মানে ভিভো যেগু লঞ্চ অর মোবাইল এখন বর্তমানে, এগুর বিষয়ে কিতা কইবা আপনে? ভিভো তো ওভারঅল আমরা দুই তিনটা মডেল লঞ্চ হইছে এই মাসে। আচ্ছা, আচ্ছা। V25 pro, V25, 30, 35, Y35, আচ্ছা। একটা মডেল আইছে। মানে সব কিছুর উপরে কিছু না কিছু অফার দেয়। আচ্ছা। তো আজকে এখন এসে মোবাইল ওই কিতা অফার দিছইন যে? মোবাইলের তরফ থেকে অফার দিছে, V25 pro আর V25 লইলে, হ্যাঁ, একটা keypad phone free লগে। আচ্ছা। বাজাজ ফাইন্যান্স। মানে ফাইন্যান্সে লইলে না ক্যাশ লইলে? Finance, finance. ফাইন্যান্সে লইলে, না নি? আর এখন বর্তমানে আপনারা ইনো আইয়া কিলা বালা লাগে নি ইনো বর্তমানে? ভালো, বহুত ক্রাউড, খুব ভালো ক্রাউড এখানে। আচ্ছা। বহুত actively participate. S A mobile house যে লীলবাগান আছে, হয়, এর বিষয়ে আপনে কিতা কইবা? S A mobile হাউসর বিষয়ে? S A mobile হাউসে আমরার একটা বড় ক্লাব রিটেলার করে, আর তারার কাছে সব আমরার যত ফোন আছে, ম্যাক্সিমাম ফোন তারার এখানে আমরা লঞ্চ করি। অ্যান্ড ভালো, খুব ভালো রেসপন্স পাই এখান থেকে। Thank you so much. আজকে আমি লইয়া আইছি আপনাইন্তরে দুর্গা পূজা লাগি একবার S A mobile house, বুঝছো না নি? গতিকে রাইজ, আইজকুর যে অফার, বিশেষ অফার, একটা পয়লা নম্বর অইছে ভিভো 25 প্রো, যুদিন আপনাইন্তে ফাইন্যান্সে লইন, তাহলে একটা keypad mobile free পাইবা। আর আরেকটা আছে ভিভো V25, ইগু যদি ফাইন্যান্সে লও, তাহলে একটা keypad mobile free পাইবা। আর আমি রাইজরে আরেকটা জিনিস কই দিলাইয়ার, যুদিন আপনাইন্তে ক্যাশ লও, তাহলে ই ক্যাশও যেগু কিপ্যাড মোবাইল আছে, এগু পাইতা না। গতিকে আপনারা আরেকবার দেখিলাউক্কা, S A mobile হাউসও ই অফার এগু বর্তমানে দেওয়া অইছে। আর আইজকু দুর্গা পূজা লাগি ই অফার এগু যেন আপনারা যুদি ফাইন্যান্সে লও, তাহলে একটা কিপ্যাড মোবাইল পাইবায়। আর দুইটা মোবাইলর নাম আমি কইয়া দিলাইয়ার আপনাইন্তরে, একটা অইছে ভিভো 25 প্রো আর একটা অইছে ভিভো V25। আর দুইটা যুদি ফাইন্যান্সে লও, আরেকবার আমি আপনাইন্তরে কইয়ার, ফাইন্যান্সে লইলে আপনারা কিপ্যাড মোবাইল একটা ফ্রি পাইবায়। আর যুদি ক্যাশ লও, তাহলে অইতো না, ফাইন্যান্সে লওয়া লাগবো দুইটা মোবাইল, যেকটাও লও আপনারা একটা কিপ্যাড মোবাইল পাইবায়। দেখুন, রাইজরে কইমু, মানে রাইজে পাইলে অইলা নি ইতা গিফট, গতিকে এদিকে পালে তোরা চেষ্টা করি। ভাই, অকল তুমি কেউ খেলাইছো নি? পাইছো নি? পাইছো নি? আপনে পাইছো নি? কিতা পাইছইন? ব্যাগ পাইছো নি? আর কেউ? দাদা, কটা গিফট দিছো আপনে? অনেক দেওয়া হয়েছে, অনেক, 15-20টা। 15-20টা গিয়া আছে নি? গতিকে রাইজ, আশা করি বহুত ভালা লাগছে ভিডিওগু আপনাইন্তর, আর বেশ বেশ করি শেয়ার মারিও, ফেসবুকে থাকলে ফলো করিও, ইউটিউবে থাকলে সাবস্ক্রাইব করিও। আর ও দেখো, আরেকবার দেখাইলিয়ার দুর্গা পূজার offer, S A mobile house. আসসালামু আলাইকুম, জয় আই অসম।